คู่สุคน อ้นก็ไปส่งออเดอร์ให้เอื้อยหล้ามาพี่น้องเนาะ ก็เลยน้องผัวลาว อันน้อง อันเอื้อยน้อยบ่ หรือน้องอ้ายน้อย หรือว่าเอื้อยอ้ายน้อยนี่แหละเนาะ เพิ่นเอากุ้งมาให้เอื้อยหล้า เอื้อยหล้าเอามาให้อ้นต่อพี่น้อง อ้นก็มาทำก้อยพี่น้อง แต่อ้นสิขั่วเด้อพี่น้องเด้อ ขั่วสุก บ่กินดิบนะ ออกมาลูก ออกมา ออกมา อย่าม่วนเข้าไป จะแล้วหัวตำมานั่น ตับโต๊ะนะ ใช่รถโอโต้หากระซื้อไปทางใดหมดแหละ ซุกเฟ้หมดแหละ ม่างมันนะ บ่มีตีนมีขาเพียงละ หัวกุ้ง ป้าบอลก็บ่ได้เก็บมาให้น้อง น้องเอาส้มมาลูก เอาส้มหาจ่งไว้ให้พ่อเด้อ เอามาปิ้ง มาลอง กินแล้วปิดฮ้านมาแต่เว็นพี่น้องเอ้ย ขายเครื่องบ่ดี ว่าบ่ได้ขายก็ได้ขายให้พี่เลี้ยงเพิ่นอุดหนุนให้ 100 หนึ่งกับป้ามอน 50 พัน ตกเป็นเงินก็ 100 กว่าบาทนี่แหละ รวมทั้งหมดนะ ก็เลยเก็บของเข้ามาซะ ขายเก็บห้าเก็บ 10 มี FC ก็อยากให้ซื้อตู้แก้วพี่น้องเอ้ย เบิ่งซะก่อน ส่ำนี้ก็ยังอันนั้นเลย ซื้อตู้แก้วค่ะ ลงทุนค่ะ อัน มันต้องขายดีอีหลี อันนี้เฮาได้ขายแต่ส่ำนี้ บัดนี้เฮาก็ยังบ่ฮู้ว่า สิได้ขายต่อไป สิได้ขายต่อไปฮอดมื้อใด คันมันเป็นแบบนี้นะ เฮาสิอาศัยอัน นี่แต่ FC หรือว่าผู้หลักผู้ใหญ่ผู้อุดหนุนเฮา มันก็บ่ได้เนาะพี่น้องเนาะ ก็ต้องอาศัยคนสัญจรนำ คนสัญจร คนสัญจรกับ มีแต่รถใหญ่วื่นวันวื่นวัน แต่รถใหญ่กายบ่ค่อยมี แต่ก็เป็นบางมื้อ บางมื้อก็ขายดี อันนี้ขายดีพี่น้องเอ้ย คันคืออยู่บ้านแหละ ขายอยู่เฮือนก็บ่ได้ไปเลาะขายเลย ได้ขาย สมมุติว่า อยู่บ้านเท่าไหร่ เออ ได้ขายบ่แม่ ได้ขาย ไปเลาะได้ ได้เลาะ ได้ใส่รถ ปลาหมึก 2-3 โลก็หมดนะ โอ้ย มันก็กลายโปรเฮ็ดพี่น้องเอ้ย ข้อยก็อยาก เอาเลาะ เฮ็ดคือกัน ต้มหมากสาลี ต้มไข่ลูก แล้วก็ไปหาเลาะขาย แม่สิปิ้งเอาส้มกินข้างนอกเลย ปีกไก่นำแน่ จ่งให้บ่าวเต้นำแน่ นี่ล่ะพี่เลี้ยงเพิ่นอุดหนุนพี่น้องเอ้ย ขอบอกขอบใจเอื้อยเพิ่นหลายๆ เพิ่นอุดหนุนแล้วก็มาปิ้งกินแล้วก็ให้มาจีดกับบ่าวเต้เพิ่นว่า แล้วก็สิให้บ่าวเต้นำแน่ มื้ออื่นก็สิซื้อมาขายอีกพี่น้อง ซื้อมาขายทุกมื้อพี่น้อง ได้ขายอยู่ อันใดที่เฮาเอามาใหม่ๆ ได้ขาย ส่งคือกัน เขามักของใหม่ ปีกไก่ก็เหลื่อม เอามามื้อทำอิดตูดไก่คือกันเหลื่อม คือเนาะ บ่พอขาย คือหยังวะ เฮ็ดให้หยามนะ อีหยังก็มันเป็นตาหยาม เอาไว้ให้ผัวเฮา ผัว เอาไว้ให้บ่าวเต้พี่น้องเอ้ยนี่ ตัวนั้นเพิ่น บ่กิน บ่กินเผ็ดนะ โอ้ ทางน่ะคือหนักแท้ เปิดตู้ เดี๋ยวสิโทรบอกว่าปิดเพลงให้ แต่กินมันสิคาคอน่ะ คาคอเด้อลูกเด้อ เผ็ดเด้อ อุ๊ยเด้อ คาคอได้ ไม่ยังไง อ่ะ เขายุบกินกุ้ง ยุบกินขั่วกุ้ง ยุบก็พื้นสิ เว้ากัน อย่าเผ็ด เผ็ด หมอน่ะบอกเอื้อยว่ามันเผ็ดว่ะ มาจัดปิ้งไก่ บ่กินน่ะมันเผ็ดว่ะ ป้อนกุ้งกันนะพี่น้อง สองไอ้น้อง เอากุ้งให้กินกินแล้ว หมอน่ะว่าเผ็ดว่ะ หมอน้อง หมอเอื้อยยุบแล้ว หมอน้องเอื้อย หมอเอื้อยยุบแล้ว จุยเนาะ ตีกันแล้ว ตีอ่ะ โอ้ย โอ้ มันคาคอเด้อ คาคอเจ้าเด้อ มันคาคอเจ้าเด้อ กุ้งนะเด้อ บ่กิน บ่กินนะ คาคอนะ เอ๊ะ เอ๊ะ เออ กินเป็นอีกได้ กิน ก็กินก้นมันสลัด หัวมันกะทิ่ม มันกินก้นมัน มันความมันสลัด มันสิไปกินหัวจักเถื่อ มากินค่ะ มากินข้าว เออ มันสิกินข้าวป้าลุงซะ จุก่อน จุก่อน จุ กินข้าวป้าลุง หยิบแล้ว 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 เหงื่อลงกระบูกระเปิด ของกินกับปีกไก่ ตำหน่อไม้ส้ม ก้อยกุ้งขั่วเรียบร้อย ทางนี้ยุบ ทางนี้ เออ มันคาคอเด้อ หัวมันเอาออกแล้วลูกเด้อ เออ กินกุ้ง เผ็ดเด้อ ทางนี้ลิ้น ทางนี้บ่สนใจหยังหมด ทางลิ้นอย่างเดียวบัดนี้ เออ ทางน่ะยุบ ทางน่ะ ลิ้นบ่ได้แล้วก็ไห้ เอ้า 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 ป้าน้องกินได้ไหม กิน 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 สบายดีป้า สบายดีพี่น้อง เฮ็ดยัง เฮ็ดยัง เฮ็ดยังได้บุญเลยนะ เอาหัวออก เออ พอแล้วลูก หยุด เอาออก เอาออก ลวกผัก ปิ๊กกินไปนี่ กินพอข้าวนี่มึงแม่ป้อนนี่ บ่ บ่กินบ่ บ่อยาก บ่กิน อยากกินกุ้งไง บ่กินกุ้ง มันคาคอจะได้ บ่คาคอ เขาบอกกุ้งในตู้เย็นนะ เอานะ ปลาหมอก ปลาหมึก ลวก เออ มาลวกเห็ดกินโลด นี่ของคิดไปเล็กน้อยนะ ไม่เดี๋ยว เหงือกกุ้ง พอแล้ว อย่าเฮ็ดนั่นนั่น มือน่ะ เห็นบอกไปล้างก่อนมาเนี่ย ไปล้างมือ ไปยุบ ยังไง มันยุบกุ้งแล้ว เป็นยังไงยุบเลย เปื้อนเลย เปื้อนมันตกใจ เออ สบายดีพี่น้องเนาะ กินข้าวด้วยป้า ข้าวข้าวเหนียวคักอันนี้เนาะ กินมาเนี่ย มาเด้อ บ่ยุบเด้อ มาแล้ว กินได้บ่เนี่ย ปิ้งไก่ เผ็ด แต่ว่ามันเผ็ด อันนี้ กินตัวมันบ่เผ็ดนี่ อันนี้มันเผ็ด อันนี้แม่บอกให้ยุบ มักในระบบมักเนี่ย มื้ออื่นเขาจะปิ้งให้กุ้งค่ะ ปิ้งกุ้งในตู้นะ เห็นแล้ว กุ้งซื้อมายังบ่ได้กินหมดดอกอะ เพราะว่า ปลาหมึก เจ้ากินนะคือบ่กินจ้ะ เจ้าแล้วคือบ่ลวกกินแล้วขายเครื่องอยู่นอก เฮ็ดกินแล้วเจ้าบ่ต้องมาคิดว่า เอ้า เฮ็ดกินแล้วอีอ้นมันบ่ได้กิน เจ้าบ่ต้องคิดเป็นแนวนั้นนะ เจ้าเฮ็ดกินโลดกับลูกกับหลานนะ โอ้ย เสียไว้ยังกิน ยังกินแล้วนะ เฮาได้กินตลอดอยู่ เฮ็ดแล้วเอามาลวกบ่ปิ้งบ่สู่เขากินนี่ บ่เอาโต้ให้มันกินปลาหมึกมันสิคาคอ มันคาคอ มันเผ็ด อ้ำๆ มาลูกมา อ้ำๆ มาไหม กินนี่ กินไก่นี่ อ้ำๆ ใส่ข้าว ใส่ข้าว อันนี้ เผ็ด อย่ากิน เผ็ดเด้อ อย่าว่าผีว่าสางนะ เฮ็ดกินข้าวนะ ลูกก่อนเด้อ นั่งไปนั่งมาละผี ตัวแต่ผี กิน เอากินลวงลายนี่ ปานกินหมดเปลือกบาง บอกก็โทรมาจะเข้าไป เพื่อนจะบ่ได้อยากกินเปลือก มันบ่คืออยากกินนะ กินนะ กินดิ กินดิ กินไก่ กินไก่ มันเผ็ด อย่าวนกุ้งนะ เออ มันกินมันหมดตรงนี้ อย่าบุญมักกินกุ้งเนาะ กิน เอาบ่ข้าว อยาก บ่อยาก มันไม่ได้อยากข้าว ข้าว ไม่ได้ว่าข้าวบ่ได้ อ้าว อันนี้ ไม่ได้ เออ บ่อยาก แล้วก็บ่อยากตี บ่อยาก มีเปลืองนะ บ่อยากกิน บ่อยาก ถ้ามันอยากมันถามกินตัวเดียว อยากกินข้าว ข้าว อยากกินข้าว บ่อยากกิน อยากกินลิ้นนี่ เห็ดกุ้ง อยากกินลิ้น เออ บ่อยากแล้วก็บ่กินนะ บ่ได้บังคับนะ กินโลด อยากหยังแหละ เออ บ่อยากข้าวก็บ่กินแหละ กินโลด อยากกินกุ้งก็กิน อ้ำ กินบ่ไก่ อันนี้ไก่นะ บ่ต้องกินไก่ ปีกไก่ อันนี้ บ่ อ้ำ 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 อ้าว มันต้องเฮ็ดแบบนี้เลยพี่น้องเอ้ย เพราะว่ามันกินแต่ข้าว เออ มันกินแต่ของกิน ข้าวมันกิน อันนี้กินสะป้อนหัวใจแฮงเลยกับกิน กิน กิน อยู่ที่เฮากินกันน่ะ บังคับนะ บ่บังคับละ นมอย่าชงให้น้องกินนะ มันชงนมมันกิน แน่ แม่ว่าแล้วกินน้ำ บัดนี้เห็นบ่ กิน หมอหนึ่งคือกันแล้วนี่ เอาเลย โอเคจ้ะ เอาน้ำ อ่ะพี่น้อง คลิปนี้มาวันนี้ลาไปก่อนเด้อพี่น้องค่ะ ติดตามคลิปหน้าเด้อจ้า บาย ลง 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 เอา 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 อ้ำ